আমার দোকানে হঠাৎ আজ আপনি? হাই গাইজ, আসসালামু আলাইকুম। কাইল রাতকে আনি ফালাইছি ওরু, আরো আছিল ভিতরে আরে লইছি। আর এখন যাইতাম লামার তালুক। লামার তালুক ডালাই একটা মাফাং, আমি 10 সাইকেল আনছি। তো এখন আমি যাইব লামার তালুক ডালাই একটা মাফাং। তো বারোই গেলাম এখন রাস্তাত আমি, রাস্তাটা দেখউক্কা, সাইকেল লইয়া বারোই আর এখন তা একটু ঝাঁকড়া ঝাঁকড়ি বেশ, এলাকার ভিতরে রাস্তা। তো ফাইনালি আমরা বাড়িত আইছি, বাড়িত ওই দেখউক্কা ঘর, ও ঘরো মাল লাইছি। এখন ও ডালে এখন মাফা অইতো, সামনে গিয়া বাইরে আমি ডাক মারি গিয়া বার করি। ও দেখো আমার সাইকেল, তো আমি অনো আইছি। তো এখন গিয়া দেখি ভাইসাব বাড়িত নাই, বাদে করলাম আর কিতা, আমার কপাল খারাপ। তো আমি এখন জাগার মাফ আমি আমার একলাও লইয়া যাইমুগি। তো এখন চাইরো কুটার মাঝে এখন কুটাত কুনুখানো সিঁড়ি নাই উঠা লাগে, মই এখানো নাই। তো ভাইয়া দিয়া আমি উঠলাম, ও ভাই উঠলাম আমি ভাইয়া, ভাইয়া উঠিয়া একটা ডালাই, একটা ডালাই, তিনোটা ডালাই মাফ লইয়া আমি নামি যাইমু। ডালাই মাফার অইছে, আইনিছে তার মেঘ, তাড়াতাড়ি গেলাম আমি নামিয়া। তো আমি একটা মেঘ আওয়ার আগে মাফি লাইছি, তার বাদে নামিয়া লাই লাই বাড়িত যাওয়ার লাগি রওনা অই গেছি আমি। তো মেঘ ঠেকাইয়া লাই লাই বারইলাম আমি, বারইয়া দেখা যার ও দেখো তারা নাও বান্দিরা। যেহেতু লামার তালুক এলাকা, সবে খালি নাও, নাও বান্দা আর নাও বান্দা চলে। হবায় নাও, হবায় নাও, হবায় নাও। কিন্তু ক্যান্ডিয়ার পাহাড়গুলা খুব সুন্দর লাগে। ও দেখো ক্যান্ডিয়ার পাহাড়, খুব বেশি ভালা লাগে এগুলা দেখতে। তাই ভাবলাম একটু দেখাই। তো সব শেষে বাড়িত আনিয়া দিয়া আবার দোকানো আমি আইলাম। আইয়া মাগরিবর এশার আগে আইছইন ভাইসাব একজন, আইয়া তান সাইকেল টিউ লিক, লিক কাটাইছইন না, দেখইন টিউ একবারে বেশি লিক, তো বাড়িত লইয়া গেছইন গিয়া, আর কাটাইছইন না। তো আইজ আসরর বাদে হঠাৎ ইমরান ভাই, ইমরান ব্লগ যে, তাইন আইছইন আইয়া, ইমরান ভাই আমার বড় ভাই, সবথেকে বড় ভাই, তাইন আইছইন আইয়া থুড়া আসর টাইম করে মাল দিতো। তো টাইম এখন অর্ডার দিয়া গেছে। তো কালকে আমি আরো দিব তান লাগি মাল, পরে মাল দিব কালকে দুই গাড়ি দিব। সব মাল আমার কালকে দেওয়া লাগবো, যেহেতু তাইন পেয়ে গেছেন বড় ভাই। তো এই সময় ভিডিও করা গেছে একটা ঝামেলা বেশি আছিল, যার কারণে আমি ভিডিও করতাম পারছি না, তাইন একটা ঝামেলাত আসলে আমি আর কইছি না ভিডিও করার কথা। তো আসলে ইনো না যাওয়ার কারণে এখন আইয়া ভিডিও করিয়া, কারণ একটা হচ্ছে ইনো ভিডিও করা হয়েছে না, ঝামেলা, আমার সাইকেলেরও ঝামেলা আছিল, আর একজন আইসেন, ওনার কি দুইটা অর্ডার আইছে, দুইটা অর্ডার আছিল। তো দুইটার মাল কালকে, একটা কালকে, ইমরান ভাইর কালকে দিব, আর বাদ বাকি এটা পরে দিব। তো ভালো থাকেন, সুস্থ থাকেন, আসসালামু আলাইকুম।